สวัสดีจ้าพี่น้อง มื้อนี้พิมพ์พาพี่น้องมาเบิ่งดอกไม้เนาะจ้ะ ดอกไม้อยู่หน้าบ้าน อันเพิ่นเอิ้นภาษาอังกฤษเพิ่นว่าอิหยังน้อ ลิลลี่หรือลิลละอิหยังนี่ล่ะจ้ะ พิมพ์ถามเพิ่นแล้ว พิมพ์ย่างมาบ่พอ 2-3 นาที พิมพ์ก็ลืมแล้วจ้ะ อันมักซื่อๆ แต่ว่าบ่ฮู้ชื่อมันเนาะจ้ะ อันนี้เหี่ยวแล้วจ้ะพี่น้อง มันก็เป็นพวงหอมๆ นะจ๊ะ พิมพ์เห็นแบบนี้ พิมพ์คิดพ้ออิหยังพี่น้องว่า พิมพ์คิดพ้อแกงส้มนะจ๊ะ มันหอมคล้ายๆ อันกลิ่นกระชายแหมพี่น้อง มันก็งามอีกแบบหนึ่งจ้ะ พาพี่น้องมาเบิ่ง กลิ่นหอมชื่นใจ ชื่นใจเนาะจ้ะ พิมพ์ย่างผ่าน พิมพ์นึกว่าแกงส้มอยู่ไสซ้ำ มันกลิ่นหอมกระชายเนาะจ้ะ พาพี่น้องมาเบิ่งดอกไม้ อันอยู่แต่ในบ้านหลายก็อุดอู้เนาะจ้ะ มาเบิ่งต้นอันนี้เนาะจ้ะพี่น้อง อันเบิ่งในอัน พาพี่น้องมาชมบรรยากาศทางนอกจ้ะ อันนี้ต้นน้อยๆ ก็เป็นดอกแล้วจ้ะ งามงาม หอมหอมพี่น้อง คลิปนี้ก็บ่มีหยังหลายเนาะจ้ะ พาพี่น้องออกมาชมดอกไม้นอกบ้านจ้ะ อากาศดี ฝนตกมาพักหนึ่งแล้วเด้อจ้ะ สำหรับมื้อนี้ก็ขอบคุณหลายๆ เด้อจ้า สำหรับการรับชม ขอให้ห่างไกลจากโรคภัยเนาะจ้ะ โควิดเนาะจ้ะ ช่วงนี้โควิดบ้านเฮาระบาดหลายคักจ้ะ พิมพ์เบิ่งข่าวพิมพ์ก็ โอ้ย เป็นจั่งใดน้อ แต่อยู่บ้านของพิมพ์เองก็มีคนเป็นโควิดเนาะจ้ะ เป็นบ้านนอกเด้อจ้ะ บ้านของพิมพ์ เป็นโควิดอยู่สามสี่คนเนาะจ้ะ แต่ว่ากักโตหลายอยู่จ้ะ เพราะว่ามันไปทั่วเนาะจ้ะ เพิ่นก็กักโตไว้ คลิปนี้ก็ขอให้เพื่อนๆ มีความสุขเนาะจ้า ตอบช้าตอบเร็วก็ค่อยๆ ไปเนาะจ้า ค่อยๆ ช้าๆ ใจเย็นๆ เด้อจ้า เพื่อนร่วมทางนำกันก็ได้ อันบางทีก็สิไปหาไว บางทีก็อาจสิไปหาช้า แต่สิไปหาทุกคนเนาะจ้ะ ที่พิมพ์ไปได้ สำหรับมื้อนี้ก็เป็นกำลังใจให้เพื่อนๆ ทุกคนเนาะจ้า สู้ไปนำกัน มาซอยกัน มาซอยเบิ่ง มาซอยแยงกันเนาะจ้ะพี่น้อง ขอบคุณจ้า สวัสดีจ้า